예, 송이 능이 추노꾼 산에서 내려왔네요. 어제 오늘 캔 자연산 더덕이 되겠고요. 자, 이거 보십시오. 어제 오늘 캔 게 4kg가 약간 안 되네요. 자, 이렇게 지금 또 이제 주문 주셔가지고 택배를 보내드려야 하고요. 자, 이거 보십시오. 어마무시하게 좋아요. 웬만한 정말 산삼이랑도 안 바꾼다는 약더덕이 되겠고요. 와, 끝내줍니다. 자, 이거 보십시오. 대무이 더덕입니다. 대무이 더덕. 자, 내일도 추노는 더덕 산행을 이어갑니다. 키로에 15만원씩 드리고 있고요. 자, 감사합니다.